안녕하세요. 지메입니다. 영상 편집 주작 의혹이 있어서 해명을 하고자 합니다. 제 영상을 보시면 항상 올릴 때 제가 항상 무편집 풀 영상으로 올리고 있다고 얘기하고 있습니다. 이 말이 정확히 맞습니다. 항상 무편집 풀 영상이고요. 화면이 바뀌는 부분에 있어서 편집하는 거 아니냐라고 얘기하시는 분들은 바로 이것 때문입니다. 여기 보시면 일시정지 기능이 있거든요. 그래서 화면을 빠르게 전환시키고 싶거나 다음 말이 생각이 안 날 때 이렇게 일시정지를 누르고 그 다음 화면을 준비를 하고 다시 플레이를 하는 방식입니다. 프로그램도 이미 라이센스를 가지고 있기 때문에 문제가 되지 않습니다. 그리고 모르시는 분 많더라고요. 여기 멤버십 가입하는 주소가 있기 때문에 멤버십도 좀 관심을 가져주셨으면 좋겠고요. 제가 왜 편집을 하지 않는 이유는 바로 이런 이유 때문입니다. 영상을 보시면 방금도 화면이 빨리 지나갔죠? 일시정지했다가 하는 겁니다. 여기 보시면 749개나 올렸습니다. 제가 만약에 편집을 했다면 여기까지 이렇게 계속 꾸준히 해올 수 있을까요? 아마도 편집의 늪에 빠져서 여기까지 오지 못할 것 같습니다. 이 정도까지 많이 찍은 데 있어서 편집을 했다고 생각해보세요. 이렇게 당연히 못하죠. 물론 그러신 분들도 있습니다. 영상 아무리 그래봤자 하나를 잘 찍는 게 좋은 거 아니냐라고 생각하시는 분들도 많이 있고, 그 다음에 그런 유튜버들이 더 인기가 있고 더 잘 뜨기도 합니다. 그렇지만 저는 직장 다니면서 매일 유튜브를 찍기 때문에 충분히 다니면서도 할 수 있는 제 최선의 방법이 이 방법이지 않을까 생각됩니다. 보다시피 평일이면 매일매일 올리고 있습니다. 매일매일. 이렇게 매일매일 쉬지 않고 올리는 유튜버 있나요? 거의 없지 않을까요? 이거 벌써 2년을 넘게 하고 있는데 이거 정말 만만치 않습니다. 그래서 제가 꾸준히 하고 있는 이유가 바로 편집을 안 하기 때문에 가능한 게 아닐까 생각이 됩니다. 정말 꾸준하고 대단하다고 생각되시는 분은 아까도 말씀드렸듯이 멤버십 보이시죠? 네, 여기까지 하겠습니다. 감사합니다.